అన్నమయ్య జిల్లా తంబళ్లపల్లి నియోజకవర్గం బి కొత్తకోట పట్టణంలో కాణగలకుంట చెరువును కబ్జాదారులు ఆక్రమించారు. తాగునీటి బోర్లకు ప్రాణంగా ఉన్న కాణగలకుంట చెరువు ఆక్రమణలకు గురైన అధికారులు చోద్యం చూస్తున్నారు. బి కొత్తకోట పట్టణ నగర పంచాయతీకి కాణగలకుంట చెరువు తాగునీటి దాహార్తి తీరుస్తోంది. తూతు మంత్రంగా సర్వేలు చేసిన రెవెన్యూ అధికారులు వదిలేస్తున్నారు. ఉన్నతాధికారులు స్పందించి కాణగలకుంట చెరువును అక్రమార్కుల నుంచి కాపాడాలని కోరుతున్నారు బి కొత్తకోట ప్రజలు.